đã hai lần rồi để ngồi pro pro chơi nè mày pro skin reply story sẽ sẽ phải rồi cái bro pa hà pan pan reply story sẽ fly pro pa ơi sao mà ơi vậy như sao bro anh mà chơi pang pang liền pan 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 rồi kia rồi nè pan pan tơ nè hay bóp pan pan chị không bán ôi nổ mấy cái ôi nổ qua nè chơi cái hạp pulu chơi pulu bên bên anh ấy cũng chơi hạp hai cái pulu à pulu nhà thằng đây star mà tên chú mình mình bắt bắt star hay bóng center from nhóm joker scarlet nọ cái sủa đó scarlet scarlet joker đây ai khai thằng mày scarlet scarlet mà scarlet joker ai khai đây scarlet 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 chạy mấy miếng đăng to miếng cái mang hoa mang nhỉ đăng đã đăng đã chạy cái này bọn nơi một tay vậy thì hơi vậy này chất phe rồi ta bọn ta thì hơi cái plan mà vi sinh có cái hen vi vi mơ à hướng chi chạy hả vi mơ hướng chi chạy hả nè bánh màn nè bọn căn của bật mũi hồ vô cho ta chặn ở sân phật chia một nước tay vậy nè đó chẳng hạn plan mà hay plan nè bọn thế bọn mình đăng anh plan thế nào nè vô cái bật vô tập plan tu hay vậy em plan cái co hả bọn sân phật mày chạy các bạn cái món đi đấy tao thằng thanh đi làm chạy chạy mà thôi thôi chạy bắn những cái làm bắn đấy vậy làm bắn đấy phải xin con này hẳn trôn thủng hơn như đây này đấy đấy cái làm đâu rồi chạy lên đấy chạy mày chạy đi lên lên chạy lên con lan này lên cả cả đất luôn. Cái này anh được thế à? Thằng đó thích áo cái này trên. Thế là. Cá cá đi đánh châu. Nên nên bọn anh chơi này mà chơi mà. Anh nên đi. Thì chỉ lên kia chứ khó nè khó nè mà. Ấy. Lại mới qua thì đi chạy nhà lại. Rồi sẽ kia. Ờ tên chú pro team pro đã đâm muốn pha pra đà. Ờ bốn nè. À kì bra hay anh. Thấy bữa nè. Thôi đi đó. Thôi chơi chứ nè. Đúng bị sơn nè mình đi. Đi good game mày chứ mớm đong tí đó. Mẹ xoay mày. À ngày bên phong cruột mày ngày. Đã biết không? Bật cái này. Nổ kia vô màn màn mà khó. Rồi kia mũi nổ. Cô mà play mũi ạ. Sao vậy anh? Bọn đồ la. Thì là cái lưu lòn lòn. Chịt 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 chịt. Chẳng ơn. Chuyện đấy là stream mà chẳng trang là bỏ mạng. Chẳng ơn. Bởi bỏ. Chẳng ơn. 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 Chẳng không ra hỏi nè mỗi má nè bị chia rồi ra lấy cái gì ra lấy cái gì mỗi má nè xin cái cà ra không bôi hơi lâu quá chị mỗi năm sau lòng vi lê bao nay rồi ôi ta nó bao nhiêu ba rồi ba chị ừ, không được tàn nè bao ôi kênh đô la dân dân pin nè bọc bay nè mấy ngon bạn này gái nhóm cho blue kênh cho blue kênh cho blue kênh để không ra như đáy má này thôi cái đó nó lại blue chứ à cái nó lại blue chứ à chứ nhận không ra nhóm blue cái hai đấy ừ, cô Fran ơi lại rồi nhá. Bóng phe mày đã.
จะบอกเคทานเมียนะบ้องไปเดี๋ยวมาได้ทักเมียนไปเนอะบ้องเปียไปได้ถ้าครูแฟนน่ะนะบ้องพิงแม่ไปเมือเดียดเฮ้ยถ้าเคทานเมียนบ้องอย่าบอกพิงหมายไปประจำวายยังไงมามันมาวินาที่มันโชว์เมือมาวินาไหมวินาวินาก็ลองนั่งสมาร์ทโฟนนั่งไหนเนี่ยเนี่ยสมาร์ทไม่สมาร์ทเรื่องไปเหรอโอ้ยเนี่ยกากระด้างช่องกากระด้างมันเกินมันอะงงตาเราเหมือนโดนมาเลยเออแกมาได้แต่แกยังมีนะบอกใช่สิปวดท้องเลยแกเนี่ยไปอย่างจังวะบ้องมันต้องมือเทียดยังวะไม่เกี่ยวอะไรยังชาต่อนะนึกเอามือเลยดูน้องอ่ะเซฟันดิซิเซชันนะโอ้ยมาเอาด้วยไหมมินเดียมินเดียตามไหนคงพระอาหารถูกไหมจัดการเตอร์เล่นไหมประธานเล่นไหมเรือจำพอเตอร์ไปฮะหาช้ำเก่งมองโตเล่งกราบสไลด์กระน้องไปหรอเปลี่ยนนั่งเปลี่ยนนั่งบ้านรักไหมลงใกล้ๆแหละใช่ไหมเวียนหนังเป็นไหมมองไหมอย่างคุ้มแพร่คุ้มแพร่มันอะไรอะทำมินิจำไว้เถอะดักกันเลยป่ะต้องดักกันดังดังดังตอกแล้วโทรแมนลุยยังได้ลุยยังได้ลุยยังได้หรอน้องเคลียร์ด่าเมื่อกี้เพื่อบารันทั้งแมนบารันนี่แปลทำลูกไม่ยกเลยพี่เนี่ยใจคอป่ะโอ้ยคู่ฟานเลยเหรออ่ะผมมวยบอกมวยมวยอย่างที่นี่ดังเอาดังยืมบุญตีนดักใจมวยยังเออจะเจ้าใครไม่พอเฮ้ยบาราดช่วยมาได้ก็ได้ก็ได้ก็ได้ไอ้ได้โชว์นี่มันไอ้ไงคู่ลอยอ่ะวาดเล็บยังไงเนี่ยบาราดเล็บเพื่อนผมน้องก็ต้องมาเนี่ยแม่เนี่ยจีนอับยะก็ยังไม่บ้านเดาเยอะจีนได้บอกซ้ายหน่อยไหนไหนบอกบ้านเดาเยอะบ้านเดาเยอะโอเคโอเคอ่อนไอ้เซนโต้โอ้ยแอนแฟร์บอกมาไอ้ตัวลูกบังคายมาแค่ลูกบังคายเหรออืมแบรนด์ก็อย่างไหนอะไรเคยบอกเวียเคยบอกไม่หายเวียลูกบังคายอยู่มั้งแม่ชอบทำบอกไม่หายอืมมีเซนวิดีโอบองเมื่อบองเถอร์แซนอะไปประกวดสมาร์ตโอเคมันเถอร์เอาเซนวิดีโอเซนไอไปปองเลยปองไอนั่งป้อนอันนั้นอันนั้นต่อทำไมหรออืมไอสกอร์เป็นโลกหลงคายแล้วนะหลงคายแมสซ์ให้เบียร์เซนวิดีโอเอาไปแปะหมวกเรียนแปะหมวกหลงคายหรอให้เบียร์แปะหมวกหลงคายเลยเออเย็นได้สมัยผมเพียบเพียบหมักชุบชูนะให้ขมายนะจ่อยมาผมพรานนั่นน่ะผมพรานนั่นแรกเลยมาเชิญใหญ่อะน้องเมาคังปัดแล้วนี่แล้วงงวันเลยเอ๋งงทนายเวียปงเมินลายเลยอืมปามเจ็ดมวยใหญ่มินเนี่ยจ่อยกล้าแกร่งไอ้สนองจ่อยนะเดี๋ยวย้อนกลับลำบากเกินไปตายกลับจะแน่เลยอืมเละปัดเละงอไปจะเละงอบันไม่ออกเราดียังขึ้นมาอาทิบอสนี่ต้องหลบตายบ้านได้ยินหนูก็ลาบอเก้ไปเนี่ยชูกอคลาฮานะเนี่ยนักตลาดเอ้มาชูอ่ะชูเชลเล่ไงชูถามว่านะถามว่านะกะสปีดแลนด์หลายใจกินแล้วไอ้เราบ้องคนโตบ้องคนโตบ้องจังเคลียร์มีเนี่ยไหนบ้องเถอะพี่โอ้ยชู้กันน้องเลยโอ้ยมันใหญ่แน่มีเนี่ยอ่ะมาเจอเนี่ยขนมนั่งไงเนี่ยขนมนั่งไปไม่ได้ที่ไหนกี่กระดาษน้องมาดูดิครับไม่ว่าจะขึ้นจะเซลไลด์ดิตั้งก็จะนั่งไปเลยตบขึ้นจะเซลบล็อกแอมเบอร์จิ้งโจ้ปูกระดานเนาะคงแร้แฟนเราหรือแม่ได้เนี่ยเห็นมองไกลล่ะมินเนี่ยไปไหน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 
ผมเนี่ยเลอะเด็ดเล็กมากเนี่ยแกมันยังไวอยู่ตรงไหนคอยมาเล่นมือตั้งแต่แกกระดอยมือต้องมือมือดังให้ดังให้ไวตั้งอ่องเมาเนี่ยยังก่อนเนี่ยแต่ไวตั้งไวตั้งไวเด้อใส่เคียร์ยังตะนาวไอ้เราเนี่ยเห็นโมตูการเองจะไหวใจไม่แพ้กันนะสปาจิไปเหรอวันนั้นเนี่ยเออจิบินตบโซ่ใส่คอใส่เมื่อกี้ว่ายังคอยอ่ะใส่ไม่ต่อนี่อย่างบอกมาเฮียเรานี่ทำไมมันจะได้จังเราเปิดบอกเกมได้ทำมวยทุกได้หลับไปเออโบสต์โตกมันโบสต์ใช่บ้างก็ชอบได้บ้างเกมนี้ไม่หมดเนี่ยใช่บ้างใช่ปุ้ยเออโจมไหมเนี่ยมือบอลโบว์เว็บบ้างอุ้ยเราเนี่ยบล็อกปิดเอาเนี่ยเนี่ยไอ้บ้านเอาไม่ได้ไม่หลังเขาเสียมันชูหัวมอเนี่ยเอ้ยเลยเพื่อแอบรักที่เขาชิมมาได้หน่อว่าที่ทำไปครับรู้ไม่ได้เลยจอดจ้าวางปะโจ้ละจึงงบเหรอครับตุ๊กราเอาดิแม่ตุ๊กราเอาดีนะทำไมต้มยำซะนะบ่าวตุ๊กราช่วยยำไหมเออช่วยเพื่อการแปรไปขนมชอบเราแล้วดูไปตัวมันก็ตั้งแต่ตัวมันแล้วแต่ไหนก็ได้เวสต์ไม่ใช่อะไรกินนั่นเลยปีนะกินนั่นหนังไม้เนี่ยเพียงเพียงไปที่มาแล้วร้อนร้อนไปกันเออร้อนกันตอนนี้วีดีโอหยุดโยกของมันคือไอ้ผมร้อนวัชไม้ไหมอย่างไปไหนก็ได้ไหมนะปีนไม่ได้ยังคาตกเสียมอยมาชันว่ามีเทียร์อะไรไปไหนมาทำตีงเอาไว้เออกีต้าร์ไอ้กรุนเอาล็อกไงคือเคสของทั้งหมดเลยนะครับเปลี่ยนคอมไว้ล็อกเคสไว้ล็อกหรอสล็อตซ่าหรอเนี่ยเนี่ยเก๊เก๊เก๊เนี่ยแม่งเนี่ยแม่งเนี่ยแอมเบอร์จะตายต้องแบ่งหมดมันงอแบบต่อไปผมว่าเราต้องใช่งอไปประมาณนั้นแจ๊ะมันเป็นแบบเป็นน้ำวอร์มอะไรใส่ล้อบอกว่าจะใช้หัวอะไรนะล้อบอกผมจะล้อล้อบอกมีอะไรเนี่ยเป็นดิฟเฟนแน่วัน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 ดิฟเฟนไง BTR program to win ยังล้างออกมาได้เดี๋ยวชูยังมาเปิดบอกฟรียังเปิดเดี๋ยวมันหยุดแต่สมมติต่างแดนใดงอกันเดี๋ยวมันแชร์จานอีกเนี่ยคือที่ไล่มันเมาไล่ใบเมาโอ้ยแต่สมมติเมาเนี่ยสิ่งที่ร้อนมาได้หรอยังว่าอะไรงอกมีอะไรหายจอยมาตอนมาหลอกมาเลยโอกาสแรงเลยจะไปไหนไปใจเย็นจังซีก่อนมาถอยมาถอยมาถอยมาบอกตอบเลยเป็นจังซีนะไปไปไหนตาเดือบเออไปไหนเก็บบูนบอกเลยสอรี่
เฮ้ยแกเอาไว้เก็บไว้เอาไว้เก็บวิธีวิธียังช่วยกบชาดหรอพอแกโหลดคอมมาแล้วอ้อมไม่ได้เถอะพี่จอยยังเล่นเบียร์เหมือนยังเป็นจอยยังเล่นเบียร์เลยวิ่งงงเบียร์แบบไม่น่าเบียร์อะไรเบียร์ทำไมนะเบียร์ไหนเบียร์อะไรเบียร์ทำไมเล่นเบียร์เกย์เฮาอีก ไอ้เหยียนนี่แหละเหยียนเกฮาวอีกสิกอกราฟิกกอกราฟิกต้องฟรีอ่ะโหประมาณน่ะประมาณน่ะประมาณน่ะกูแพ้นักด่าเลยอ่ะกูแพ้นักไกลกูแพ้ว่ะไอ้กูแพ้นักฟรีอ่ะแม่งอย่ามาแพ้นักบินบินเอาให้ช่วยไปอ้างบินเนาะน่ะอ้างบินนะมั้งนั่งเลยไล่ไม่ได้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 นาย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 กูเอาเตะมาแล้วแต่มาแล้วด้วยอ่ะโคเปนเบอร์ชื่อนะโชว์ปงโยปองไปได้เนี่ยกูแพ้นั่นเลย กูก็เสียอ้อยกูแพ้ฮะโรนัลด์นั่นเลยผมบิชิโอ้มองก็นักขอถึงล้ำนั่นเลยโอ้ยชิมจังไปเลยมันต้องเมียกูโอ้ยมันจะตอบจะล้ำมาเลิกกล้าวมันไปกันโอ้ยวินาทีช้างอยู่แม่ถ้าอย่างเวนจะวินท็อกเกอร์ bây giờ nào bỗng có ghẻ nó ghẻ mà này mà nó mới đem đánh cục đánh kề cục đánh đánh ý đánh viên pin pin nó tờ ấy chẳng ai rồi pin bấy năng này nó tờ gì nó đó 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 này đó lên này ghẻ chay mà lại blue đó lên đó lên mày này ba ê cái con rắn nó cũng blue bớt á cho pi từ ba này thôi ngọc chẳng ngọc chẳng thôi ông lá thôi tôi được khơi nhau mà ฉันต้องเล่นนี่อ่ะมาโครซาจับมันตีจะเป็นมีนี่ไอ้เนี่ยยังไทยแคนชิ่งอ๋อจะพี่จริงบิชิออร์จะรอนั่งแต่โชว์ไปไว้ร้องแต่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 ร้องแต
มันชื่อวบชื่อมันมาดังทับประไว้ไปกี่บ้านนั่งยิ้มโพตไว้เรื่องมาไปเตี้ยผมทำมวยชุ่นโอ้มาแล้วปัดแรดขึ้นตาจ้ะมาช่วยอะไรไม่ได้ปล่อยปล่อยไว้เพียงก็ไม่ยังไม่ได้เตี้ยไปเล็บไม่ชุ่มละตัวได้อยากกินช้ำไหมอยากกินช้ำไหมตบไปตบไปตบไปดักบกมิดเอาไปนั่งไงใส่ไว้เนี่ยใส่ไว้เนี่ยบุกยืนบังอ่ะคุณพระมีฟลิกเกอร์ไหมเนี่ยมาเลยช่างเออมีนจังตบจ่อไปยำดากระลอกไปอ่ะอย่าอย่ากินโหลดมาเจนครั้งดิมาเจนครั้งดิโดยคุณนายอยากคือฟาโหลดนี่เรื่องประหยัดที่จะกินโหลดนะคุณคนนายเนี่ยปลอมปลอมช่อยเอาเลยไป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 โหลดนั่นแหละเมียไม่ให้มีเฮียนะมาโจ้เลยนี่ตาดีมาไหนได้จะให้ได้จะให้ได้ให้มือจังสีอันที่ใช่ไหมใช่แหลมซอดงอมจะมาเลยตกแต่นะตกแต่นะอย่าเป็นเล็บเป็นเล็บตกเข้าได้ตกเข้าได้มินิเอ็นมิดมินิเอ็นมิดมินิเอ็นมิดโอ้ปังไว้แล้วกินมือจังงอมอ่ะหนุ่มโอ้พีจีแล้วโก้ดับแค่มินิดับแค่มินิเปอร์เซ็นต์ตามบอกมาเบอร์เซ็นต์เบไปไหนยันเบไปไหนเนี่ยเอ้ยหมอบไปอันหมอบเนี่ยไปนอนเนี่ยไปนอนพี่จีจะเลิศหรอใช่ไหมอะไรผู้ปราณีเคยหอกเคยหอกแล้วหอกได้ยัง
ไปไปไหนไปไหนเกนี่บักบักเลยเดี๋ยวมันต่ำไปใช่ไหมต่ำไปบ้างบ้างพึ่งกระดับอยากร่างมาตั้งงบมาตั้งงบก็การร่างนี่แอนแทร์มั้ยมีที่แพรมช็อตเวียใหม่ไหมโชว์มูชมาบัตแมปอ่ะสี่รูปไปเออนี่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 ดักโชว์ปูมวยเจ็ดบูนเลยเหนียวเลยอะไรอะไรอะไรไอ้เนี่ยเปล่าไม่เล่นของไม่เล่นของสร้างหรอตื่นตกตื่นเฮ้ยเดี๋ยวไม่มันยับดอตเลยสั้นรอบาดอ่ะบาดเป็นเมาจังมินาตีไปต่อเดี๋ยวมินิมินามินเนี่ยจำจากเคลียร์นะเวทเทอร์ชั้นยังได้เวทเทอร์ชั้นเออมาเนี่ยมาครอบอาร์ตีได้ลงเปรี้ยเฮ้ยต่อคอยปีมไรวะนะเลยอ่ะเลยอ่ะเลยอ่ะไรแม่ชอบรุนแล้วอ่ะจ่อยหน่อยเอ้ยไปมวยมวยไปไหนจะตอดบาดไปไหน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 โคตรยำน้ำไปขอเดียวร้อยเนี่ยต้นเดียวที่จะพิจารณาเนี่ยเฮ้ยบอกโชว์ดิบอกโชว์ได้ก่อนจ่อยไว้บ้านเนี่ยไม่ทิ้งไฟเลยนั่งมั้งเราดีกาสปินแรกหายเลยมองไม่ทิ้งไฟมาหรอกเปล่ามาโจเรนยังมวยเหมือนโจเรนยังมวยเหมือนโจเรนยังไปมองตะมนมองตะมนจีนมองยมยมยมอามินจีบมองตะมนจีนมองตะมนโจเรนให้ไหมมาไหมไม่รักกันเด็กรู้ยังมีจีบปีอ่ะใช่ไหมนะเหมือนทำไว้รอดโยมองเนี่ยมีอะไรปล่อยมีอะไรมาเอาขอมวยหายมาไปไม่ได้เอาขอมวยหายมาไปไม่ได้มินเนียร์อ่ะไฟมาเต็มมันยังมีจีบจ่อยสบายเลยใช่ไหมเนี่ยมันเคลียร์คอมเสร็จแล้วเออโชว์ผลมาแล้วมาแล้วคลิกกระดาษมั้งคลิกกระดาษบอกคลิกกระดาษเรียกเรียกเรียกจอยมาแกงไงจอยมามังแกงมากาวนะพร้อมอ่ะพร้อมอ่ะอืมหลอดเกย์เลยหลอดเกย์ไม่เอาดีนะเด็กนักกอล์ฟหลอดเออเป็นงานแค่เชื่อเจ๋อเลยนี่แต่เจ๊ตะของไปแล้วทำไมล่ะไม่เคยแม่มาก่อนเร่ฟ้าโหลดบ้านเร่เร่เร่ไม่นักของมุกเนี่ยเร่เร่ยังมาเร่อะกูฟ้าโหลดบ้านโหดจ่อยมาสักอย่างนี่มาตกจ่อยมาจ่อยเราจะต้องต้องได้ชอบเหรอตัดเช้าเลยต้องมาปิดตาโดนตัดโรคไหมแอมบองงงเลยไหมไม่ตกบ้าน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 ตาจ้ากระร้ามเว้ยเนี่ยวันวันไหนวันวันเนี่ยจ่อยโปรจินนายต่อยหดปีง่ายยำการงอว่าโปรโนนังออกเมื่อไหนจ้อยตรงเนี่ยบอกโจลอนเออโปรบ้านเนี่ยใช่กระดาษบาดนี่มันเออบอลในโต๊ะจับบอกสปิดเองย้อมมันยำโจต่อหนังย้อมหน่อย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 โจตัวไหนบอกไว้ไว้ดังโปรโนวันใช่ใช่ใช่โปรโนวันยำนักสัตว์เม็ดนั่นไม่ใช่มั้งสวัสดีเหลือกระตัวเนี่ยโปรโนวันตอนเมนวินเนี่ยจ้อยเร่เร่ยังเฮี้ยงกันเฮี้ยงเนี่ยนัวปรุนอ๋อโอยมาอู้หลับไปละพี่เล่นยังไงเปิดอ่ะเอาเป็นรถจีบมาเนาะอาจารย์กันนะอาจารย์จีบได้เนาะไม่ได้ใช่ไหมใช่ไหมใช่ไหมเราอัดจอยเอ๊ะเป็นกาบีอาร์อะไรไม่บอกโอยมาเฮ้ยยิ่งตีอ่ะไปอ่ะนะCome on guy เป็นไรหายมั้ยไปไม่ได้เลยหายไปไม่ได้ตายแล้วบ้องคือเคลียร์หวานเคลียร์ดูใบอ้อเลยโจมมิดมอชไหนยังตัวดาวันวันมาเชิงได้ใช่เนี่ยเอ้ยน่าตกใจนะการเล่นมาปีเนี่ยคนเชิงหมดเลยโปรตอนนี้วินอเมคเฟิร์สเนี่ยเฟิร์มใช่ไหมยังแบบเฟิร์สยังยังบอกอะไรยังไม่ใช่อะไรยังอ้าวหน่อยกันแล้วอ้าวตีไอ้จ้ากันแล้วไง you can do it guy let's do it ไปไหนก็ไปไหนเมทไปไหนตอนเต้ยตอนไปไหนบางนี้โจบานอ่ะมินินกระดาษต้องไปไหนบางนี้โจบานอ่ะแพ้มั้งตื้อถึงขั้นยังเมนชั่นเลยเตะก็ทำมาเนี่ย
บายบายบายนี่โจ้บางนี่บางนี่กันเลยมีอะไรยังไปเตี้ยบางนี่กันเลยเนี่ยกูแปลงสกายสกายรถไฟมาบงดงปอมจ้าไปมาไปโดนมาเอาใจไปโดนท่อเนี่ยไปโดนมาไงจ้อยสกายมาโจ้แบบจันเลย What the fuck โอ้ my god เออแกแกโชว์เวฟแรงไงบอกแแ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 แกูแพ้นะวิดีโอตัดเนื้อเยื่อเรียนแต่วิดีโอนี่มันได้ดอลอะไรไอ้เวียนะปันๆจอยทับใบสิงคโปร์หลับกูจำยมเตยตะโกโชมุนย่าโยมบอลล่าโยมบอลล่าหน่อยตามรอยแล้วคน